Alpha Mizo Production YouTube Channel N2 le ngai thatu zong zong te chebai kan buk chewa September ni som le pali ania Russia le Ukraine lam thu thar te Mizoram thu thar te kan ngai thla ho le dona Mizoram lam thu thar bokin bul tran le ang hor to ki nu thi na thu buaya nau chunga thi na emo dong da na emo mu anilo Mizoram State Commission for Women MS CW Chuan Hor Toki Nu Mizoram Thari Thi Na Chung Chang Thu Buai Angai Tua Nau Chunga Thi Na Emo Thok Tu Te Dong Da Na Emo Pu Tluk Mai Thai Tur An Hulo MS CW Chuan Civil Hospital Aizola Nau Nei Tura A Om Laya Boral Mizoram Thari Thi Na Chung Chang A Thu Buai An Zia Lu Chu September Ni Som Pani Sang Ni Som Ni Pani Khan Ngai Tua In Hospital and Medical Education a director in thi na thlen dan le hemi chung changa an chhui zui na report a the lu chu an thlir ho ani report an don an thlir ho atanga an mu china chuan he thi na thlen chan ber hre tura postmortem examination ti ani talo chu poyan ti ya thu nei tulam ten lung phu cho ni theya an ngai chu fin fi na tha a om lo na chungin thil ni ve thei ni in an ria Mizoram thari thi na chan ber chu fin fia na awm tak si lo awangin tuna information an nei anga tanga an thir chuan nau chunga thi na emo thok tu te dong da na emo a han pu tluk mai thei tur ni in commission for women chuan anga ai lowa amai ro chu thu nei tulam ten thil ti sual pal a om nialang thei tura nu mathar mu chua an nei ani chuan thei top chua thil dik lo ti tu laka thunun na lek ko chhun zom ani thei nan ma lang e turin thu nei tu te an be sei zui ani naw nei tura dam do in pan tu Mizoram thari thi na chan tak chu eng po lo ni se a be sei ang ngai sak na a dong chi a lo ni in commission chuan an ngai bok hospital and medical education a director in report a the lu a Civil Hospital Aizola nau nei na ruma thok tu te na sataka anin dai lo thu ata lan chu MSCW chuan angai thu tak hle ti thu buai an ngai tu ana chung chang order an ti chu a an ta lang ani hemi awang hian Health and Family Welfare Department Principal Director chu order copy adona tanga ni som thum chunga Mizoram puma sarkar enkol damdoi inle mimal enkol damdoi in zong zonga nau nei na wat labor room din mun kim chang women commissiona zia ka peturina riatir hemi ba ka hian nau nei na wat labor room a tun din muna damdoi ina khum nei mek zat le chu damdoi inin January sang ni som ni atanga tun September sang ni som ni pahni thlenga an dam do ina nau piang zat le nau chunga thi na thleng zat chiang takazia ka the lut turin a riat tir bokani tu nai maya po hospital a thok tu te in tha da wang nia ngai thei tura thil thleng wanga nun na hial chan anom tanual maya ma se henga hian an chhui chian nuin hospital lama thok tu te thiam lo na hi mu ani ngai lova a thiam zok an ni zel mai ngai tua ati thui fu mai mihring ta hian kan malam hun hi kan threlo hle maya chu wangin chiat na top a thlena thi na hiala lo thleng ani poin postmortem te hi ti ram ram a that jia chu he khe satang po hian se thar leila adu om le bengal ru kho pui hi lir thei tot na le traffic jam na sat na kho pui ani ti kan thre thre ome toy te kaltur poin hun rai tak tak mana ngai fo thina hetiang kara hian tun naya doctor govin nanda kumara thil ti dan chuan mi teril ruwa khoi le a adam lo zai nga ya om mek chu zai man lo lawin akara tanga chukin minute somli panga chung te meu ke ngatina tlana ni doctor govin nanda kumara hi manipal hospital gastroenterology sarji anania okas ni somthum khan man mo taka phing zai ngai a om thuta damdoi na panna sarja pura tanga
มารัฐฮัลีกงปุยะทราฟิกจามการะต่างตัศยาอาคุณอัตเลนมันเลวจวนดัมเลวจูอธิมัยดอนตีอัศยาด็อกเตอร์นันทกุมารจูอินไงตัวบวยมีลาวินกิโลเมตรทุ่มเจตถุยจูอัตลานตั้งงัดมาเนี่ยอัตลานไล่ทลักที่อินสตาแกรมอ่ะปอตัวอิตเต้วิดีโอคลิปอัดแห่งเงี้ยนี่นี่ตินเบงกอลไล่เลียจังยินขบุยชิมชักสาราสปูระมันิพัลฮอสพิทัลฮีกับปันทีนะมีใจตัวเฮียนกัลกงอ่ะก็หุ่นมันตัวแน่นะชูตินแข่งมันตัวรินกับชัวกะก็ทีมปอเราอินรินล็อกตีรูฟักินก็เห็นเวลาใจไทยตัวรินอันเราอินบวชเสียมาเสทราฟิกอันเราจำนั้นสมัยเสียก็ไดรเวอร์กัลสันินก็รักจังก็ชูกินกัตลันตาอันนี้อธิด็อกเตอร์นันทกุมารทีมฮีดัมเราใจตัวเฮียนก็หิดนะเป็กอินริงเวกินอันเราอมซาตัวดัมโดยนัดเห็นรัวละอินใจนัดทวมโนฮาอินโอเปอเรชั่นเทียตาระอลุนงาละอันอินใจงาละนี่ดัมเราปะหลอดทิ้งตะกินอะไรอะชัดตะกินอะหุ่นตะกะอะชัวกเละโตเงี้ยเงี้ยนี่ด็อกเตอร์นันทกุมารฮีมานิพัลฮอสพิทัลเฮียนคอนซัลเทนกาสโตรเอนโทรโลจีอันนี้อะอะดัมเราฮีไรตักพิงเฟลโลในโตอันนี้อะใจมันหมองง่ายเลยอันนี้เฮคบุยเฮียนตุนนายะรัวอสูรนัสัยน์คลายะตุยอัตลิงนัสเลมายะโซเชียลมีเดียอาปะแห่งวิดีโอเวลฮีอันเถิดดักนัสเลียะเบงกอลูรูมิสซูรูไฮเวย์อาฮิยันตุยทิงฮีเกียกัลตันเตปะทิลบวยทักอัตลินเซียจูเกนีปอยน์กันลงมูเวนยัยตัวนารินอมขบุยชูมุนเชนขัดตาเปจวนมีปุยเตจูเจสันเทย์ลวินลงแรงอพูดสวะอันง่ายฮีลันีมิซอรัมเฮลท์ดีพาร์ตเมนต์นตุนนายอติชัวอีบุกสังนิสมนิปขัดสมนิปันเนียอัตาร์ลันดานชวนสังนิสมนิปขัดและสมนิปันนิชุงคานสรการนัทกและอันชุงแต่ดัมโลอินแองโกลนะมิซอรัมสเตทเฮลท์แคร์สโซซิตี้ MSHCSA บิลลูจงจงจูสิงขัดสังลีจันนิสมงาปขัดนี้อินจูมีเต MR บิลเบลคอมจูแจ้งหน่วยสังเรียนจังอาสมกัวปัสสริสิงกัวสังเรียนจักกัวสมัติงานีเฮติไลฮิอัน MSHCS ชวน Central Government Health Scheme CGHS เรตังอาอันเอ็นดิกนัวมีสิงขัดสังลีจาเตดิลนะ MR บิลอันปมะจู่จู่แจ้งหน่วยสังสริจะทุ่มสมสิงนี่สังสริจะสริสมประคตนี้อินดีลนั้นลูดจีงอาซาสมงาประคัตซูปมอันนี้ละวะ MR บิลลูดจงจงเบลคอมเอ็นดิกนัวปมเลวเสียมเรมซาซูหน่วยสังขัดจันทิสมเรียดปัสสริสิงสริสังขัดจาสมกัวปะกัวอันนี้สุรการนัทกเละอันชุงเตะดัมเลวอินแอนโกลนะ MR บิลฮี CGHS เรตังอ่ะเอ็นดิกอันนี้มาจวนกุมขัตะเจงไวเบลเชสมเรียดตั้งอ่ะจาเวลเซนทินอลอนิตัวให้มีการพุ่งเหกุมสังหิสองปัสสริชาวตรังคานมานานีสุรการนัทก์ medical reimbursement สังหิสมนิปขัดและสังหิสมนิปันหิชูงะดิลนาลุดจัดจูสิงขัดสังลีจันหิสมงาปขัดนี้อินอันปอยสัดิลจัดจูเจงนวยสังเรียดจังอาสมกัวปัสสริสิงกัวสังเรียดจักกัวสมมานียะดิลนาอันปมสักฮีสิ่งขัดสังลีจานีอินจาสมงาปะขัดเตโรนอลสักอันนี้อะอันปมสักเตสุมมะโมจัดที่แจ้งหน่วยสังสริจะทุ่มสอมสิ่งหิสังสริจะสริสอมปะขัดอันนี้เซ็นทรัลวีเอ็มเออินรุ่ยโลดเอาตัวระดินเซ็นทรัลแอนตี้ดรักสควอตซีเอดีเอสชวนฮีโรอินฮองงาแจ้งหน่วยงะมันฮูอันมันเละเดือดโตกันเสียตังอินออกตัวบาร์นี่สอมปังอาสังนิสมปกัวอารุ่ยโลดเอาตัว supply reduction service SRS ติดตบอันนี้นู่กลุ่มนี่แหละอาจารย์เป็นนู่ว central YM ชวน CADS อดินทาร์เลอะ CADS member ล้มลุอันนี้นู่ September นี่กัวสังนิสมนิปันนี่อาจารย์ขานไอจอลขบุยรุ่ยโลดับเบย์ปุยอันทากงาละ CADS รวยตัวแต่ชวน CADS บุลตันนี่จิตตบนี่จังอา
ปะเทียนนี่อินการนี่ทุมชูงคานฮีโร่นหองงาอันมันโตเตียนสวยฮีโร่นหองคัดฮีกรัมสอมและปังาบอร์เวลันยาตัวชูงแรตัดชวนหองคัดฮีแจ้งสิงขัดและสังนี่จังอะแจ้งสิงขัดและสังอินการะหลชินอันนี้ยาฮีโร่นอันมันฮีแจ้งหน่วยงัดชวงมันหูอันนี้นี่ทุ่มช่วงอรุณเล่าดับนาอันถอดต่อช่วงเฮียนตำรวจและเอ็กไซส์ฟอร์สเตชูอันบุลัดดาอันลันนี่เล่าตีซีเอดีเอสรวยตัวเตชูอันสอยาเฮติไลเฮียนฮีโร่นฮองอาอันมันนักกงเอร์เอ็กไซส์ฟอร์สเตนันอันถอดเข้าตีอันสอยทุ่งกันป่วนต่อที่นั่งอินซีเอดีเอสเฮียนไอโซลขบุยช่วงอ่ะวัยเมบรันช์จ่าตั้งอินเมมเบอร์สมงาเล่ปลีอันออกมานี่ตินชุนดาร์สอมปันิอัจังยินออฟฟิศสตานาอันมันเซ็นทรัลวายเอ็มออฟฟิศะอันเคร่งคอมทีนั่นนี่นี่ขัดมีชุดที่จัดชุดยูทีตูร์กันอินติลวะเมมเบอร์สมงาปลีอัจังคานอันมันยูทีตูรินกันสัวกะชุนดาร์สอมปันิอัจังยินจอลบุกฮีกันฮงจันะกันเมมเบอร์เทนขัดจูรุ่ยเล่ากันมันนักมุนาเตะอันรอนคัลไมทีนอันตีเซ็นทรัลวายเอ็มอินรุ่ยเล่าดงนาอันกลปุยเลยฮีที่ลมมตักนี้นั่นละงะชุดที่รัวเลยรอชวนตู้มาด่านชุ่งเลงกันอมเลวที่เร่งะด่านังเซลักเกอันเป็นะมิเจ้ามีปุยแต่สปอร์ตนัดงเซลที่ตัวระด่านปุยสัตกะเกอันเป็นเซลเลอร์อะปุยหมดตักเซตันิมิเจ้ารัมอะเซมบลีเซชันนุ่งเบระบิลปมตักดามิเจ้ารัมแลนด์รีวิเนียอะเมนเมนบิลสร้างนิสมนิปันฮิจูมีปุ๋ยจันวัวตั้งอาจันไอในเวทุมนาดานล้วนอีติ ZPM leader ผู้เล่าดูออกมาชวนสอยทอดันเนีย ZPM ช่วงอินคอมเนียผู้เล่าดูออกมาเฮียนดามิจาวรัมแลนด์รีวิเนียอแมนเมนบิลสังนิสมนิปันหิปมตักชูมิจาวรัมสอร์การินมิมัลปุ๋ยสัมมันสักอาตุมนาดานันอีติสอยน์อาหัวทลาอาอดิกลาวซิมซิมาเฮติยังดานทลาวตักเซียมตัวชูกงเรศันนี้อ่ะอับมังตูเล่อาอายันสเลจัวละด่างเงตุ้มตูจูเอ็มเอ็นเอฟนี้อ่ะส่วนแห่งปาร์ตี้ปนิตยานมีปุ๋ยมินมังไงละวะมีปุ๋ยมาคัวอันไงละวะนี่อ่ะทีพูดแล้วดูออกมาเฮียนตัวน่ะบิลปมตากะเซ็กซ์ซอนสมสรีปังอ่ะคลาวเซ่ที่เราอัดดังจงจูเจ็ดพีเอ็มินอับปมเวกที่ส่วนอันดูเราเบรโรรัมในตู้นิเวอุกสีเราpolitician te official te zang na dom na dong tura an enroll ve thin hi ani ti soin dikna kenko tu turangai ram ruai tu te zang na dom na don na tur lama pia nga kala revenue minister howa hetia nga an thu nei na manga ram nei tu ni loten an don ve thei na tur kong an zong thin hi chu an hua ti asoi the mizoram land revenue amendment billสังนิสมนิปันหิจูเซ็นทรัลสอร์การสยามซาอันเอ็นต้นไม่ยันทูโซยินขาดานปัสอันนี้อาอัชัดตูร์จยาเอลเอสซีในเลวปุยน์ property card เตะอันในไทยโตโดนะโลนเตะอันละไทยโตโดนะนี่ตีเตปโอคาอัชชาเอ็มเอฟสอร์การสยามอ่างอันโซเยโรปุยกตีตีอินพูดแล้วดูออกมาชัวร์นะโซย์ ZPM leader ฮิอันลุงเลยลุงโลนะPWD RAM Land Lease Thito Ti Nun Tumin Revenue Officer Boy Puimek Lain Lung Lon Pa Pakhatin Amimal RAM Matan Adil Chu Revenue Minister Hian Asoy Pui Ti Soin RAM Chu PWD An Chu Sak Don Nge PWD Tan An Pedon Ti Po Akhiat To Lok Ni Ina Soy Bokani Kovela Hian Mishing Dang Lam Tak Tak Hikan Tam Khop Maya He African PaDavid Sokayo Kaluhana Hian Nupui Song Pangale Fa Zapasari Zet Anaitoa Anvai Hian In Ngeile In Lungrual Takinan Khosaho Vekani Kumsomrukle Pakhatmi In Anupuile Fanaute Ayan Koltiam Dan Hian Ngai Ven Alo Lea Kenia Thanglama Thingtlang Kho Pakhata Cheng David Sokayo Kaluhana Hian Lal Solomonati Dan Azir Veni Omaนุปุยจะสริเละไม่จะทุ่มในตัวติดดานเละกัลดานฮีอัตรองปุยจงตักอันนี้แล้วโซโลมอนอังไม่กันนี่ที่อาสอยน
นุปุยดังแต่ปอในเบลเซลตุ้มเงาไม่ใช่ประคตานชาวอินมันรัลจูอังไงดานันตัดโลตุนาฮิอันนุปุยสมนีในถ้วยตุ้มินอันสังบารเมกันิเฮติจัดนุปุยเนียอินที่บวยมีอะไรวะอันกอลจุยดานฮิอามักเลียอันอินที่บวยไงละวะอันอินไงตั้งเอ็มเอ็มเฟกะอันนุปุยประคตเจสิกาจวนนุปุยดังอรอนฟวยโฮปอินกัดฮิกแรงแรงโลมีป่ามานีหมอบหุ่นนั่นแหละติดตัวเล่นทีนั่นเองไงตัวนั้นเซงมาสลวินทิลติดทดมีอันนี้เราจัดติดอินอัปสัลทวังสุอาหูนั่นแหละเรเบคานเนียนสังขจักรวสมกัวปริยัติคานอันนี้เนียนีรัสเซียและยูเครนลำทุ่งทาร์งไงทักซุนจอมังรัสเซียสิไปตะจูคาร์กีฟตังอินยูเครนสิไปตันอันชวกนั้นสั่งเลมายะวิสันมีเดียลามินันตาลังนัสเซเลรัสเซียสิไปเตราเรลดันฮีอาฟูเชียโลติจูอินโดนาได้ง่ายโลตันปะทัศริเจ็ดอินโดนาคัลเมกาอันมาโซนานัสลุตุกเอ็นฮิอันอาเซียตเวกมายามาเซแห่งวังฮิอันรัสเซียฮีอันนุ่งตัวตะวิอาวะอันจักตะลูวิอูตินาเอโรอันอีบีกโลอันเมนโกลจูดอนบาสลามานิกาUnited States Military Official 10 Reuters and Shildanin Kharkiv Atangin Russia Lama Sipaite Antlantia Ukraine Sorkar Chuan Ram Anlakle Tatangin Russia Sipai Anmantrep Niina Khil Russia President Vladimir Putin Chuan Tivia Thotanzana Ain Lana Special Military Operation Lam Soilana Neilawa Western Sanction Vanga EconomyaHar sat na chin fel dan tur le thil dang chawa soi lang US based Institute for Study of War ting tang soi dan chuan Ukraine counter offensive nei me ka hian an lama chuan borua ka thale a ma se he wang hian in do na a top nai ti na ani lowati the associate press report a Ukrainian presidential advisor Oleksiy Arestovich chuan Russian prisoner tam tak an manaantam ema wangin anda na tur mun anin dai lo ni na soi military intelligence thupuang tu andri isof chuan russia officer tam tak an manti puangin aza tero atalang lawani ukrainian sipai ten an ram kho chaklam kharkiv region a an ma ni run tu russian sipai te an norlep na hian anin tam hlei hle a an sipai pakhat chu ukraine sipai pariat zelinอันเป็นรุ่นที่เฮลังตีอินแห่งไลมุนารัสเซียอินอันอมตีร์อันเข้าตุเลียนประคัดชวนสวยาเฮตีอันอีชวนรัสเซียสิไปอันที่เนมโตติอันสวยฟูทินค่ะมีตั้มตักชวนก่อนโอเลมลาวาอันที่เนมโตถกขัดติจูเฮียนอันที่เชียงวิวโอเมเฮตีเอ็มเอ็มมาอันลักะรัมเตจอกเฟนิสิสิไปเต็นอันตั้มเนดานาจังเฮียนรัสเซียเฮียนสิไปอาจารย์เนมโตติฮีผัดรัวลันิโลวิตาลีเกนเซฟจวนรัสเซียนทีวีเนน่ายูเครนสิไปเตฮียนมาร์ลมาคว้าอันละนัวละรัสเซียรัมรีอันปัลตังดีอินาสวยยูเครนจวนมาอินทารุกอันอินโดโตชูงาอันเลวจานโตรัมสแควร์กิโลเมตรสังทุ่มเซตอันละเล็ดเล็ดโตนี้อินอันเลวสวยโตบกยูเครนยันสิไปเตฮียนดาร์การสมนี่แหละปลีเหลี่ยมตาชูงินข้อสมนี่อันเล็ดมันนี่อินอันอินสวยมาชักละมาอันนอร์จุยเซลติอันสวยบอกชิมละมาเคสันรีเจนาปะทับปุยโถทารินสแควร์กิโลเมตรจังอาเวลอันลักยิร์นี่อินอันอินสวยบอกยูเคดิฟเอนส์ทุนไอตัวเตจวนตุนนายายูเครนยันสิไปตลอดลินนี่ยันรัสเซียอินอันเทรนอมอรุณน้าอันอินบวชไซดานอังวอร์ดดอนนี่นะสวยรัสเซียฮิอันตุนนายายูเครนินอันรำลากโตอันชูสักเละมุนะเบปุยอันทักทารเวเลแมกนีนอันอินสวยทับปุยอันโถทารเวเลนะจีงาฮิอันอินรินเนียยูเครนินอันเลวลากโตอิซุมเละกุปยันสปอตอัตเตลารัสเซียฮิอันมาอินอินลมคมทะเลตูรินแห่งคนนี้อัตรังฮิอันอันสิไปเตอันนี้หนูดอกถูอันเราสวยโตอันนี้อันเราลากโตซาชูสักอันนี้แหละตากระวางฮิอัน
ผู้บลักนานรัสเซียฮิอันซีวิลมีเตมุนมาปะดิมโดยนั่นในมีลาวินอันชุมเมียไม่เนียสอยปะอันอมานีปัทยานียมิไซล์นั้นสตักกะอันนี้ฟังอินแห่งไลบัวราฮิอันปวารเปกปะติดต่อเฟกันีบอกปวารอมโลฮีคาร์กิฟเลดอนเอสรีเจนะมีมักตะด้วยเตลินันตัวร์เมกันียูเครนสิไปเตฮิอันเคอร์ซอนรีเจนะรุ่งอดปะกิโลเมตรจังอาเซตอันละเล็ดตัวนี้รัสเซียพอยน์อันสิไปเตอันตอลกิร์ฮีปอมินครีมลินทุบวงตูดิมิทรีเปสคอฟจวนอันสิไปเตตอลกิร์ชูอันสิไปเตจันมุนเรมชัดรีกรุปอันตุมวางอันนี้อันตุมอันเล่นมาเลวจวนอันเบย์เซลดอนตีนัสโซยาประธานวลาดิเมียร์ปูตินันเนล่าทิลเทงทาร์ปียงจูเทนเซลันีตีอัสโซยบอกอินรินิคัลตาอายูเครนินอลาคเลตคบุยปักฮัดอิซุมเมียร์วิเลรีมาร์เชนโคจวนบีบีซีคอร์รีสปอนเดนต์เนล่ากันสิไปเตจูกันคบุยชูงะอันรอนลูดเลตัวกันรัมเฟล็กปออาเพเลวัดตัวเอกันสิไปเตจวนรัสเซียสิไปมีอินาตอมอันอมเอ็มตีอินันซงเวลเมการัสเซียสิไปเตติเชียดคบุยนกลูตุกเตจูเทนไฟเมกันียามีปุ๋ยแห่ข้อชัวสันตูเตจูนิสอมชุงเวลชวนหิมตะกะอันโลกิร์เล็กต่อกับเบย์เซย์อธิยูเครนดิฟเอนส์มินิสเตอร์โอเล็กซีเรสนิคอฟชวนการขัดชุงจูคาร์กิฟรีเซนชุงะกันรัมลากเลเตส่องเงพดที่กันทิลตุมมาซาอันนี้อธิฮะก็บอสิกาบีบีซีนิวส์คอร์สปอนเดนชวนตุนไนเตอายูเครนมาซอนนัดจักเซียExtraordinary advance hi rin phak ba ka ni Russia hian kan sipai te regroup kan du wanga tol khir kan ni tima sela an sipai motor le ral thuam tlan chiat san zo zai en hian regroup du wanga ta tol khir chu an ni lawang ati Ukraine president Volodymyr Zelensky chuan thasik lo thlen ma hian hei aya chaka mason hi kan ma mo a ma se kan mel ma te hianตอนนั้นขอนั่นแหละจวลินอันนี้ส่งเงตัดเล่มาทิลออลไอจูอันนี้เข้าดอนเลยยูเอสเล่ขอทางรัมเทนรัลทวมชาเล่ตำโซกามินปุยเซลชวนรัสเซียอินกันรัมอลักเตฮีกันชูสักเล่เอฟกังอธิยูเครนประธานวลาดิมีร์เซเลนสกีพอยน์เซปเทมเบอร์ฮัตีร์ทังคานรัสเซียอินอาอบอันรัมสแควร์กิโลเมตรสังรุกเซจูอันสิไปเทนอันละเล่ตัวนี้นะสวยวอินเทงินสแควร์กิโลเมตรสังรุกเซตกันลักยิร์ตัวนี้กันสิไปเตปอินงอร์ตักินอันเบชุนซอมเซลตีนัสโซยาอัสสิไปเตจูอัชวันทัวโซยบอกยูเครนียนทรูปเตฮิอันคาร์กิฟาฮิอันอันรัมเฟล็กอันตาร์เลตัวนี้รัสเซียชวนอาอบจิงะมุนปอยมอตักปักขัดคาร์กิฟรีเซนจูยูเครนสิไปเตนอันละเล็ดเลตัวตีฮีอันเอ็มเหตโตบอกะเฮไลมุนตรังฮิอันอาศิไปเตปออันนูกิร์ตัวนี้รัสเซียฮิอันอาศิไปเตนูกิร์มาเซท่าท่าไม่ละตุมเฮาลาวะลูเฮนส์เลดอนเอสรีเจนลามะไอน์ซอร์บิงเลดอนเนียสโซยานี U.S. Secretary of State Antony Blinken พูดยูเครนสิไปเตมาซอนทูฮีอาศัยชัวกะอันรัมซาวตักอันลักิร์เลโตเตียสโซยจุดที่รัวชวนยูเครนชวนเนนะอาจังตีนะอัลันิลาวติโซยินมาเอรออันซอนเซลตีรัสเซียประธานวลาดิเมียร์ปูตินชวนยูเครนฮิอันเฟบรูรีนิสมนิปลีจังคานสิไปอาทิลูตาตูนเทงินอินโดนาฮีอลักกัลเซลันิรัสเซียอินยูเครนเบนานาอาราลทวมทอดชัวปุยเตฮิอันยูเอสินยูเครนเปกฮิมาร์ซีอาคันลาวเลมายาเฮฮีรัสเซียตันชวนทิลมังอันทากตบขอกันอีตีละกันสวยสวลแคร์ระวังยูเครนสิไปเตฮิอันขดทางรัลถวมเปกเตฮิอันมังเทียมเอ็มเอ็มมายารัสเซียรัลถวมดาทัดนาเตเลอันสิไปอินกุลนมุนปุยเดวเตจูฮิมาร์สมังฮิอันอันเบย์ทีนารัสเซียสิไปรัวตานชวนเลวเซปุยรัวดงไม่บากสุดทีอาวังเล่มายามานีสหิมนานาตอลกีร์ไม่ฮิทิลฟินทากตักปอนีอินอลังเวทเฮวานี